สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามบ่ายพี่น้อง มาอัปเดตบ้านคุณยายคู่แฝดเนาะ หลังจากที่พ่อเฒ่าเลอเฮ็ดเมื่อวานนี้ แล้วเป็นที่เรียบร้อยพี่น้อง เสร็จเรียบร้อยเนาะ ถือว่าแล้วไป 90 เปอร์เซ็นต์เนาะ จักว่าแล้วเลยก็ว่าได้เนาะ เพราะว่าเหลือแต่แอ้มเนาะ อยากนอนบ่อนใดก็แอ้มบ่อนนั้นจั่งซี้นะ เหลือแต่แอ้มข้าง ทั้งหลังทั้งหน้าเนาะ ทั้งหน้านี่คือสิบ่ได้แอ้ม ก็แล้วเบิดแล้วพี่น้อง นี่ ทั้งลุ่มก็คือโล่งสูงคักเนาะ บ้านสูงแบบนี้แหละ บอยก็ยังมักเลย ที่มันสูงๆ พอสิได้นั่งเล่นอยู่ลุ่มเนาะ เอาโต๊ะเอาตั่งเข้าไปนั่ง หรือว่าเอาเปลผูกนอนอยู่ซี้นะ สบายเด้ แถมบ่เปลืองพื้นที่เฮาพร้อม อยากจอดรถไถจอดหยังก็ได้เนาะ เข้าไปนั่งเล่นสบาย ลี้แดดลี้หยัง เพราะว่าบ่มี เทิงเถียงบ่ค่อยมีไผขึ้นไปเล่นดอกพี่น้อง เว้าง่ายๆ ซะซุมื้อนี้นะ บ่คือแต่กี้เด้ แขกคนมาก็พากันขึ้นเถียงเนาะ แต่ซุมื้อนี้คือมันฮ้อน บ่ค่อยมีไผขึ้นไปเล่นอยู่เถียงดอกพี่น้องเนาะ น้อยนัก เดี๋ยวพากันนั่งเล่นอยู่ลุ่ม เห็นบ่ คืออยู่ลุ่มนั่นนี่ก็ซื้อเตียงซื้อโต๊ะมานั่ง เห็นบ่ สุดท้ายเถียงก็มีแต่ไว้นอนหั่นล่ะอยู่เทิงเนาะ เฮ็ดแบบนี้ล่ะคักเนาะพี่น้อง บ่เปลืองพื้นที่เฮา ทางล่างก็ไว้นั่งเล่นไว้นั่นไว้นี่ได้สบายเนาะ จอดรถจอดลาง มันสูง พ่อเฒ่าเลอเฮ็ดกับเสี่ยวลาวเมื่อวานนี่ บอยก็ยื่นสังกะสีให้ลาวมาซอยลาว ซอยแล้วก็เมือ บ่ได้มาซอยลาวตอนแลงจ้ะ มื้อนี้ก็เลยพามาเบิ่งพี่น้อง อันนี้ก็คือเป็นไม้ที่ลาวเหลือ ลาวสิมาเฮ็ดคอกงัวเนาะ เบิ่งเลยนะ เฮ็ดหลังใหญ่ส่ำเก่าบ่ได้พี่น้อง เพราะว่าไม้มัน ตัวเก่ามันหัก มันแตก มันเพ มันเปื่อย เฮาก็เฮ็ดบ่ได้เด้ ก็เลยได้หลังส่ำนี้ หลังเก่าน่ะมันใหญ่เติบเด้อพี่น้อง เบิ่งเสาที่เหลือ เห็นบ่ ทางหน้า เหลืออยู่หกเสา เจ็ดเสา ตอนม้างออกมาบักใหญ่ สังกะสีลาวก็เหลือ เป็นคอกงัวคอกเฟืองนี่แหละ หรือว่าบ่อนไว้ข้าวลาวนั่นล่ะ แต่ละปีเนี่ยบ่มีบ่อนเมี้ยนข้าว ไผก็ฝนมาบ่ได้ก็มีแต่ปบ ผ้าตังคลุมจั่งซี้นะ ไผก็เฮ็ดแต่คอกเฟือง บ่มีคอกไว้ข้าวเลยเนาะ อันนี้ทางหลังพี่น้อง อันนี้ทางหลังบ้าน งามอยู่บ่พี่น้อง ทรงโมเดิร์น สโลปหน้า สโลปหลัง อันนี้ด้านข้าง ทางตะเว็นตก นี่ สามด้าน ยุคใหม่เนาะ บ้านยุคใหม่ส่วนหลายก็มีแต่โมเดิร์นเนาะ บ่เปลืองสังกะสี แล้วก็เฮ็ดบ่ยาก ว่าง่ายๆ ซะ สโลปหน้า สโลปหลังแล้วก็แล้วเนาะ คันอันนี้นะ มันหลายสโลป คือรุ่นเก่า สโลปข้าง ข้างซ้าย ข้างขวา สโลปทางหน้า ทางหลัง จั่งซี้ คือรุ่นเก่า มันก็สิยากเนาะ นี่สบาย เหลือแต่แอ้ม แอ้ม แล้วก็แล้วเนาะ ขึ้นอยู่ ขึ้นนอนได้ เพราะพื้นก็ปูแป้นเรียบร้อยเนาะ คักพี่น้อง เถียงแบบสูงนี่เนาะ เฮ็ดแบบนี้แหละ งาม คันต่ำแบบคือเถียงหลังนี้ เห็นบ่ เอาหยังเข้าไปไว้ก็บ่ได้ เอารถจักรเข้าไปก็ยาก เอารถไถ เอาหยังเข้าก็บ่ได้ เมี้ยนรถก็บ่ได้ ไปนั่งเล่นอยู่ในนี่ก็ยาก เอาเตียงใส่นั่ง พอได้แต่นั่ง ยืนก็บ่ได้ ก้มหัวต่ำเนาะ เปลืองพื้นที่แบบนี้ คันเฮาเฮ็ดแบบนี้นะ มันบ่มีบ่อนนั่งบ่อนนอน แล้วก็ผู้เห็นบ่ ได้ย้ายออกไปนั่งแถวบ่อนนอกจั่งซี้นะ อันนี้แบบนี้นั่งนอนสบายเนาะพี่น้อง ผูกเปลนอน ยืนก็สบาย มันวิดหัวเด้ หมู่คู่มาก็พากันนั่งอยู่ก้องเถียงจั่งซี้ เถียงมันเป็นสองชั้น อากาศมันก็เย็นเด้ คือแบบนี้มันโล่ง มันสูงเนาะ แฮงสูงแฮงเย็นอยู่ลุ่ม สบาย เย็นกว่าต้นไม้อีกเนาะ เพราะว่ามันสูงเด้ บ่ยากไปส้นต้นไม้ โอเคอยู่พี่น้องเนาะ เฮ็ดแบบนี้แหละ เบิดเงินบ่หลายพร้อม เพราะว่าเอาไม้อันเก่า ก็แม่นเฮ็ดเบิดนี่ก็สิใช้เงินหลายหมื่นอยู่พี่น้อง เพราะว่าไม้มันแพงกว่าเหล็กซุมื้อนี้เนาะ ก็แม่นซื้อไม้มาเฮ็ดนี่ก็เบิดหลาย ไม้แพงแฮงซุมื้อนี้ ไม้เริ่มอึดแล้ว บ่มีไม้เฮ็ดเฮือนแล้วพี่น้อง ซุมื้อนี้ก็แถวบ้านบ่าวอ้อยก็ยังหาไม้ยากแล้วพี่น้อง มีแต่ว่าแพงลื่นเหล็กอีกเนาะ แพงกว่าเหล็ก ซุมื้อนี้ไผก็ใช้เหล็กเฮ็ดเฮือนเบิดแล้ว ต่อไปไม้ก็คือสิบ่มีเลยพุ้นล่ะ เอาไปมาเนาะ ไผก็มายุกใช้เฮ็ดเหล็กเบิดแล้ว มันง่าย ราคาถูก ทางลุ่มพี่น้อง สบาย แล้วแล้วบ้านคุณยายคู่แฝด ลาวสิย้ายออกมาอยู่นาพี้แล้วพี่น้อง มาอยู่นำคู่แฝด ลาวเฒ่าแล้ว นี่ เวลาลาวเจ็บป่วยมา เป็นไข้บ่สบายมา ก็บ่มีลูกหลานอยู่นำจั่งซี้ บ่มีไผเห็น ว่าพื้นฮ้ายเนาะพี่น้อง เป็นลมเป็นแล้งไป บ่มีไผเห็นนะ แล้วเด้ ผู้เฒ่า อยู่ผู้เดียว ลูกหลานไปอยู่นาเบิด คันว่าเป็นลมเป็นแล้งยังว่า คันลูกหลานอยู่นำก็ยังว่าเนาะพี่น้อง พอได้พาไปหาหมอ อันนี้คันเป็นลมก็อยู่ผู้เดียวก็แล้วแหละ แล้วมันเป็นนั่นเป็นนี่ก็ตายซื่อๆเนาะพี่น้อง ว่าพื้นฮ้าย ย้ายออกมาอยู่นำลูกนำหลานนี่แหละดีแล้ว มีหยังก็สิได้อาศัยกันได้ ข้างหน้าก็สิเป็นแบบนี้พี่น้อง สโลป ตัวนั้นเราก็เอาสังกะสีเก่าใส่เนาะ บ่เสียเงิน สรุปเฮือนหลังนี้มากออกมาเฮ็ดก็บ่ได้เสียเงินพี่น้อง บ่ได้จ้าง เพราะหาหมู่คู่อ้ายน้อง ญาติพี่น้องมาเฮ็ดซอย บ่ได้มีค่าจ้างค่าสร้างดอก ซอยกันสโลปหน้าสโลปหลัง เอาเบิ่งทางหน้าพี่น้องบัด อันนี้คือทางหน้าของเถียงพี่น้อง หน้าเถียง หันออกมาทางนอกหนทางเนาะ ทางดินบ่าวอ้อยพี้ละ ทางหน้ามันบังเถียงหลังนี่ งามบ่พี่น้อง บ่าวอ้อยว่าโอเคอยู่เด้ สมกับที่ม้างไม้เก่ามาเฮ็ดอยู่เด้ ถือว่างามเด้ บ่คือเฮาไม้เลื่อยใหม่เด้ ไม้แต่สมัยแต่กี้พุ้นนี่เขาเจ้าใช้มือเลื่อย บ่แม่นเครื่องเลื่อย บ่แม่นวงกบ กบเนาะ ไม้มันเลยบ่ส่ำกัน มันก็เลยบ่อนคด บ่อนซ้าย บ่อนเลี้ยวจั่งซี้นะ คือไม้เฮาตัดใหม่นะนี่ ซุมื้อนี่ เขาเจ้ามีกบเซาะเนาะ แล้วก็ใช้เลื่อยตัด มันก็เพียงกันคักเด้ ใช้เลื่อยตัด เลื่อยสติ๊กตัด มันก็สิเพียงเนาะ เขาเจ้าขีดเส้นแล้วตัด คนตะกี้เขาเจ้าใช้มือเลื่อยเอา แล้วมันบ่อยากเพียง เขาเจ้าใช้ เวลาสิเฮ็ดเป็นเสา เขาเจ้าก็ใช้ขวานถาก ถาก ถากให้มันเกลี้ยงจั่งซี้นะ ซุมื้อนี้กบเซาะเนาะ เครื่องเซาะมันก็เลยเพียง ไม้ตั้งแต่คราวตะกี้ 20 กว่าปี 30 ปีที่แล้ว โอ้ ไม้หลังนี้ บ่เท่าใครวะ นี่ พอดีอยู่ติดกันเลยกับคู่แฝด แอ้มแล้ว เราก็คือสิมาอยู่แล้วพี่น้อง บ่เหิง พอดีติดกับดินบ่าวอ้อยเลยพี่น้อง อ่ะ ติดกับเดิ่นสวนเฮาเลย สวนเฮาก็ยังว่างเปล่าอยู่ อันนี้ก็บัดมีเงินจั่งสิเฮ็ดห้องน้ำไว้พี่น้อง บ่าวอ้อยว่าสิเฮ็ดห้องน้ำก่อน บ้านก็คือสิบ่แล้วดอกปีนี้ บางเทื่อก็สิถ้ามันวิดข้ามฝนไปปีหน้าพุ้นแหละจั่งสิเฮ็ด บางเทื่อ คันกะว่ามันอันนั้นก็สิเฮ็ดปีนี้เนาะ บางเทื่อก็ปี 2027 พุ้นแหละสิเฮ็ด แล้วนา ปีหน้าเนาะ บางเทื่อ เพราะว่าสิเฮ็ดในนั้นแหละ บ้านติดกับบ่อนที่เฮาถมแหละ สิเฮ็ดมานี่ อยากไว้หน้าบ้านให้มันกว้างๆหั้นนะ อยากให้มันกว้างๆ แล้วมีงานมีหยัง คนก็นั่งแถวหน้าบ้านซี้นะ เฮ็ดนั่นเฮ็ดนี่ก็สบายเด้ บ่าวอ้อยมักหน้าบ้านกว้างๆเนาะ แบบ เวลามีงานมีหยัง บ้านแคบ ทางหน้าแคบนี่ เวลามีงานนี่ยากเนาะ โต๊ะตั้งเต็นท์อิหยังก็บ่มีบ่อนโป่งบ่อนวางเนาะ หรือว่ายามบุญศีลอิหยังก็บ่มีบ่อนจอดรถจอดลา หมู่คู่มาก็ยากอีก เห็นบ่ เนาะ เดิ่นกว้างนี่สบายพี่น้อง ทางหน้า ทางนี้ก็สิเป็นคอกใส่ไก่เนาะ ยังบ่ได้มีแผนการหยังพี่น้อง เว้าตรงๆ สงบประมาณเบิด แผนการน่ะมีหลายเนาะ แต่ว่าหยุดไปซะก่อน หาเงิน เก็บเงินสร้างต่อ กว่าสิได้นี่ก็บ่แม่นง่ายพี่น้องเอ้ย เก็บเงินตั้งแต่เฮิงแล้ว ขุดคลองใส่ไก่นี่ก็ 5,000 บาทเนาะ ขุดลากยาวมาซื่อๆ ง่ายๆ นี่พี่น้อง กับจกอันคลองอันห้องน้ำ สองอย่างนี่ 5,000 บาทเนาะ เบิดเงินเกือบ 30,000 รวมแล้ว ทั้งถมดิน ทั้งถมดินเนาะ ยังบ่พออีก ยังสิถมอีกทางหน้าอีก เดี๋ยวถ้าเขาเจ้ามาจกแถวใกล้ๆ หรือว่ามีเงินเนาะ อยากสิถมตื่มให้ไปเลย ให้มันแล้วเบิดเลย หรือว่าอยู่ดีมีแฮงก็ได้เงินก็สิถมให้สูงขึ้นอีกเป็นอีกหน่อยหนึ่งเนาะ ทางนี้ก็พี่น้อง มันยังอยากต่ำอยู่บ่อยวะ อยากให้มันสูงส่ำตัวนี้เลย ได้น้ำเฮาก็มีใช้แล้วก็สบายแหละ ยากแต่ตอนเข้าไฟกับทางไดนี่แหละพี่น้อง คันได้ไฟกับไดนี่ก็ เฮาค่อยเก็บเงินเฮ็ดไปทีละหน่อยยังได้หั้นนะ คือไฟกับน้ำนี่คือแบบ คันเข้าแต่ไฟบ่มีน้ำก็คือเก่าหั้นนะพี่น้อง มันจ่องกันเด้ คันเฮามีเงินทางไดผัดบ่มีไฟใช้ก็คือเก่าหั้นนะ มันจ่องกันสองอย่างนี่ ก็เลยเฮ็ดให้เฮาแบบ เบิดงบไวนะ ก็เลยหยุดชะงักไป ได้ส่ำนี้ก็ถือว่าเก่งเลยเนาะพี่น้อง ลมแฮงๆ มื้อนี้หนาว มื้อแลงนี่คือสิอยู่บ่ได้นะ แถวนอกบ้าน มาเกือหมูมื้อแลง หนาว บ้านติดกันข้างๆ นี่ก็บ่เจริญพี่น้อง เจริญน่ะมันต่ำทางแถวนี้นะ แถมลาวเฮ็ดเฮือนก็บ่ได้ถมพร้อม มันก็เลยเป็นต่ำ ยับมาทางเทิงไปสูงเด้อ ทางหลังเฮือนทางแม่เฒ่าแหล่มานี่สูงไปเบิดเลย สูงขึ้นเรื่อยๆ เนาะ มีแต่ต่ำแต่ในหน้าทางนี่แหละ ปอกหวีดนี่ว่าสิย่อออก คันย่อออกบ่ได้ก็คือสิปลูกอันแก้วมังกรใส่นี่เลยพี่น้อง ว่าสิย่อออกกับสะลอยอยู่ คันย่อออกบ่ได้ก็ปะไว้เลย ไว้ปลูกอันแก้วมังกรเลยซะ ใกล้ห้องน้ำมันนี่ พอห้องน้ำน่ะสิเฮ็ดในนี้ บางเทื่อก็สิเฮ็ดในนี้ สองอย่าง เฮ็ดในนี้กับในนี้พี่น้อง ความคิดบ่าวออยตอนนี้เนี่ยอยากเลี้ยงปลา พอจัก 4-5 เดือนนี่ปลาคือสิใหญ่วะ ตอนนี้มันก็เดือนหนึ่งเนาะ สงกรานต์นี่ก็ได้กินอยู่สินะ แต่ว่ายังบ่มีเงินซื้อผาตังซื้อปลาพี่น้อง เดี๋ยวเบรกก่อนเนาะ เก็บเงินซะก่อนพี่น้อง เดี๋ยวถ้าเบิ่ง ถ้าได้เห็นแน่นอนพี่น้อง เดี๋ยวขอเวลาเก็บเงินก่อนเนาะ บ่าวออยสิปล่อยปลายังรอๆ ลุ้นพี่น้อง คลองใส่ไก่ใส่เป็ด ดินแม่เฒ่ามาลานะเบิ่งเนี่ย เขาถมสูงกว่าของเฮา ปกติดินเราก็ยังสูงกว่าของเฮาอยู่แล้ว ขนาดเฮาถมยัง ถมเบิด 40 รถยังเพียงส่ำของเราเบิ่งเนี่ย คันเราถมสิส่ำใดเนาะพี่น้อง เบิ่งเนี่ยเราถม คนจักไปไสพี่น้อง ไปเที่ยวปากเซหาวะ เหลือแต่ต้นไม้เพิ่นนั่นแหละอยู่นี่นะ ไดก็จึงหนึ่งอยู่หั่นแหละ บัดได้น้ำได้ไฟแล้วบ่มีคนหด เห็นบ่พี่น้อง บัดยามอึดน้ำอึดใน เพราะว่ามาหดอยู่คู่มื้อ บัดยามมีน้ำมีไฟแล้วบ่เห็นมาหดบ่ ต้นไม้จะสิให้อยู่แล้ว พอมาแต่เทื่อก็พอได้มาแยงนี่แหละพี่น้องเอ้ย ขนาดว่ายังบ่ทันได้เฮือนได้ซาน เดี๋ยวนี้คันแม่นได้เฮือนได้ซานคือสิดีใจขนาดไหน แยงเช้าแยงแลงอยู่นี่แหละ เห็นเดิ่นมันกว้างงามแล้วก็คักเนาะ พอมีแฮงหาเงินต่อ พอมีแฮงสู้งาน ย่างมาเบิ่งน้ำข้าวโพดก่อนพี่น้อง บ่ว่าเป่งน้ำใส่ข้าวโพดไว้ พอปิดแล้วบ่ พอปิดหรือยัง เนี่ยมันเต็มที่ปิดไว้พี่น้อง ข้าวโพดอีแม่กำลังขึ้นพี่น้อง แต่ว่าบงมันมากิน อันนี้ก็หมากถั่วดินเรา ตอนแรกที่เพิ่นว่าสิบ่ปลูกแล้ว บอยก็เลยมาไถให้ปลูกซะ อย่ามันไถยากนี่แหละพี่น้อง แต่ว่า ฮาฟ้าวอยากปลูกแล้วดินมันยังเหนียวยังแข็ง ไถยาก รถไถบ่อยากไป มาไถรอบหลังก็เลยปลูกใกล้ อีกบ่ดนเนาะ ผลผลิตก็สิใกล้ละ น้ำมันก็ได้มาครึ่งหนึ่ง กำลังสิมาฮอดพี้ หน่อยมาแล้วพี่น้อง สิได้มาปิด น้ำหนองนี่ก็พอให้เว้า คือว่าเพิ่มเรื่อยๆ น้ำหนองนี่พี่น้อง คือว่าแต่กี้นะ บ่ได้สูงปานนี้แหม เต็มอีกเลย น้ำหนอง น้ำแห้งดี น้ำสูงตลอดเลย มันน่าจะสิขี่รถออกมาปิดพี่น้อง คอกหมูเรา เพิ่นว่าสิเฮ็ดปีนี้แหละ ช่างนี่ยังไปรับงานอยู่ ผักบุ้งพ่อเฒ่ามีก็งามขนาด เป็นอยู่ทุกยาม พอได้เก็บกินตลอด แต่ว่ายอดมันอยากแก่ละ เก็บไปขายบ่ได้ มันเป็นไก่ไข่แล้วพี่น้อง มันเซาไข่แล้ว เฒ่าแล้ว ได้เก็บปีปลาย 2 ปีนี่ ไก่เฒ่าแล้ว ได้ซื้อไข่กินซุมื้อนี่ คนในเถียง เบิดแล้วพี่น้อง ไก่ละ อันนี้คือหมากกะทันพี่น้อง หมากกะทันหวานเด้อนี่ หล่นถิ่มแล้วกำลังสุกเลย แซ่บๆ ต้นนี้น้อย กินมาเดี๋ยวเสือมาเด็ดกินนะ แซ่บๆ พี่น้อง กรอบคักได้หวาน หวานเอง ลมมาหล่นถิ่มเบิดทะลุ หมากกะทันนี่โอเคเนาะ ปลูกแล้วส่ำสิกิน คือว่ายามมันเป็นแล้วบ่อึดกินพี่น้อง กินจนเมื่อยก็บ่เบิดเนาะ ได้เก็บขายคันปลูกหลาย โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้แหน่เด้อเนาะพี่น้อง ไปแล้ว สบายดี